ఆడే మోపు ఇప్పుడు నీళ్ళు ఆడే ఆడే ఆడ తప్పించుకుంటే ఓ దెంగలే దెంగలే బాయ్ నా మంట కూర్చో నీ అమ్మ గుర్తులేక ఏమంతా ఇదప్ప ఆడ గిన్నె పట్టుకుంటే ఆడ గిన్నె ఉన్నట్టుంది కాలు గిన్నె తప్ప నా కొడుకు అంటే కూర్చోాలా అవసరమాప్ప ఏం ప్రాణ సంకటమా ఆడ చెట్ల కానుకుంటుంది మురళ చెట్లలో వద్దు వద్దులే ఉన్న నీళ్ళకి పోయి భారీ వస్తుంది వంక ఏమనుకున్నావు 3 గంటలు పెట్టి వస్తుంది ఇప్పుడు